นี้ฟังก่อนแล กระแสเสียงสอนต่อ ขอเชิญชวนทุกท่านฟังไว้หินตรง สิได้ทำถูกต้องของทานพระสัทธา ฮักษาตามของวัตรพุทธองค์ทรงศีล อดสาทำดีไว้ ทำไปสิงามของ คันเฮาทำถูกต้อง เงินแก้วสิหลั่งมา บ่แม่นอยู่ล้าลา ผัวเมียด่าผิดกัน บ่มีวันกุมเกี่ยวต่อกันพอดี เป็นผัวหมิ่นเมียขี้ตบตีกัน จนว่าวุ่น เกิดฐานะบ่สมบูรณ์ เพราะเฮาทำบ่ถูกต้อง ของบ้านบ่ร่วมกัน ผู้ลางคนว่านั้นดอกปอยแซงบ่เกรงกลัว เมียและผัวกะปานกัน สนั่นเสียงเถียงเว้า เอาแต่โมโหฮ้ายบ่อายคน จ่อจนแฮงทุกข์จนแฮงขอดเขียว เที่ยวฮ้ายด่าแต่กัน ผู้ลางคนเหตุดังนั้น จั่งแปลกต่างคนทาง บางคู่หนอทนทุกข์ดอกความกันตะพองเฒ่า บางคู่มีของเขาบ่บางเบา ต้อยต่ำ เพราะเพิ่นมีศีลธรรม คันแม่นผัวว่าแล้ว เมียแก้วกะบ่เถียงนั่นล่ะนา สาหันทาง น้อง บัดนี้หันมาฟังบ่เรื่องผัวเมียเพิ่นบ่ผิดกัน อยู่เมือง แม่นสิเป็นคนทุกข์ต่อไปกะรวยได้ ยังมีสองเครือเฒ่าตายายผู้เว้าคงเป็นคนทุกข์ยากหายอาศัยบ้านดอกเพิ่นกิน อีกทั้งผ้ากะขาดกิน บ่มีผู้สิสงสารไปขอทานนำวัดหมู่พระเณรเพิ่นทานให้ แต่ว่าสองเครือนั้นบ่ผิดกันจักเทื่อ ซื่อว่าเป็นผัวเมีย บ่เคยได้ด่าป้อยฮักษาไว้นั้นฝ่ายศีล มื้อหนึ่งนั้นกินแลงเสียสัวสิ้น ผัวเลยกล่าวคำแถลงเฒ่ากะแปงคำหวาน ต่อเมียขี้คอย ว่าเฒ่าเอ้ย ข้อยสิพาไปสาน้ำทะเลหลวงกว้างใหญ่ ได้ยินเพิ่นว่าไว้สะเพาดมนับบ่ไหว คันสาบกบอกว่าได้รวยใหญ่เป็นเศรษฐี ส่วนนางเมียก็ตามใจบ่อยากคืนคำเฒ่า พอถึงเวลาเช้า ผัวเมียก็เตรียมท่า พากันหากาคูห้างไปถึงเท่าที่ประสงค์ พากันลงวังน้ำทะเลหลวงกว้างใหญ่ คูกะขันบ่ได้เพราะมันกว้างสัวตา สองผัวเมียกะบ่ซา พากันซอยสาไป บ่มีเหลือคำจาดื้อด้าเถียงพ่อน้อย น้อยพระอินทร์ก็เลยงอนสรยานสอดส่อง มองเห็นสองท่านเฒ่าสาน้ำอยู่ทะเล อกสิเพพังม้างเสียทาง ซอยทั้งคู่แนวสาน้ำบ่ขันคู่ ผู้ใดว่าเสียงสร้างเป็นบ้านั้นหากิน จึงเสด็จเต้าปีนหีบลวนลงมา แปลงเป็นกาตัวดำแล้วเชิญบินมาใกล้ ผู้ผัวไว้ว่าฟ้าวกาขาวบอกเมียว่ากาขาวเฒ่ากาขาว เมียก็เลยว่าเอิ้นขาวแท้นั้นแน่จริง ส่วนพระอินทร์ก็บ่นิ่ง แปลงเพศต่อเป็นปลา ยกไฟหางกลางทะเล ยืนมาให้แลจอง ผู้ผัวมองเห็นแล้ว ฝอยหางปลาขาวใหญ่ บอกเมียเบิ่งไวๆ นั่นแม่นปลาคอกลาง ฝอยหางสีอยู่กลาง ส่วนนางเมียกะบ่ห่าง ปลาขาวใหญ่กะตามมัน นั้นไปจานำผัวว่าแม่นจริง น้อปลากัง พระอินทร์ฟังคำเว้าสั่งมาจาถืกสอง แล้วจังกลับเพศเพียงเป็นแท้ดังพระสงฆ์ หยับเข้ามาใกล้ๆ กะเลยกล่าวคำไขพากันใจ ประสงค์หยังอีพ่อตายายเฒ่า สองผัวเมียกะเลยเว้าสาวเงินในสาเผาอันมันลมอยู่กลางแก้ง เขาว่าเงินแด่แบ่งหากเต็มพื้นหมื่นตัน พอแต่ว่าเท่านั้นพระอินทร์ท่านกะสงสาร ถามเบิ่งผัวกับเมียกะซ้ำคนเดียวเว้า พระอินทร์เอายังของดีมาย่อเยิน คันเจ้าคิดอยากได้อันใดนั้นให้ต้อยตี แต่ว่าของหน่วยนี้ตีมากบ่เป็นผลเด้อ ตีสามหนกะหมดฤทธิ์ตั้งแต่พอเพียงนั้น สองผัวเมียกะเลยดันกลับคืนเมือรีบด่วน เว้าแต่คำม่วนม่วน ปรึกษากันเรียบร้อยเสียวแท้สิ่งใด ตีบาทหนึ่งกะเลยได้เฮือนดังใหญ่สวยหรู ตีบาทสองเอาเงินคำดอกให้หน้าตากาม กับทั้งงัวควายม้าเลี้ยงกันมากองกาย ตีบาทสามเอาทาสหญิงทาสชาย กับสิ่งของเครื่องใช้ให้ได้ทอนบ่อนเดียว เงินและคำกะลัดเดียวไหลหลั่งเข้ามาหา พากันหายความทุกข์ อีพ่อตายายเฒ่า เป็นเพราะคำจาเว้าบ่ผิดกันจักเทื่อ เชื่อว่าเป็นผัวเมีย เปรียบประดุจดังแก้วมณีเข็ม เจ้าข้าแพง นั่นล่ะนา สัทธาอยู่ น้อง ข่าวอันนี้กะจั่งแจ้ง เถิงญาติมิตรมวลสหาย จักว่ามาแต่ทางใด พ่อใหญ่กูเขาเว้า กล่าวเถิงสองเขือเฒ่า ผัวและเมียผู้เป็นเสี่ยว เที่ยวขอทานเพื่อนบ้าน บ่มีมื้อสิพักเซา แฮ่งทุกข์จนความปากเว้า บ่เข้าหอมดอมกัน ดันทุรังบ่ลงรอย ต่อยตีกันบุญ ไปเพิ่งบุญนาขอเข้า เสาศาลาก็ขาเข็น บ่ให้พระบ่ให้เณร ผัวกะเก่งเมียกะกล้า จาเว้าบ่คองกัน มื้อหนึ่งนั้นได้ยินข่าวของสหาย ดีใจหลายพากันไปยองยามสิถามเว้า พ้อแต่ไปเถิงเฒ่าเฮือนเกิดตั้งแต่ก่อน ถามไปหมดทุกตอน บ่อนเพิ่นมีมากล้น ของใช้เดือนประมาณ สองตายายก็กล่าวตาน บอกเล่าไปตามจริง ว่าพากันไปสาแม่นาที่วังน้ำ องค์พระอินทร์สิแลจ้องมองลงมาเรียบลำ เพิ่นแปลงเป็นกาดำ ไก่หมู่เจ้าเว้าว่าขาวแท้ดังนกยาง เห็นฝอยหางปลาขาว ให้พากันว่าปลาขอนเด้ เพิ่นสิยกของให้นั่นตีในดังกะใจ สองผัวเมียกะจั่งได้เว้าว่าไปนำกัน พอแต่เถิงวังเวินแม่นาทีก็สาน้ำ ผัวบ่ปากจักคำ ตั้งแต่เวลาเช้าเถิงเพล บ่เว้าสู่เมียเจ็บแอวยังบ่อยู่ กะเลยว่าบักเฒ่ามึงเป็นบ้าหรือว่าดี พ่อกับแม่มึงบอกติ สิสาน้ำคูบ่อยู่ เฮ็ดจั่งใดจั่งสิบก จงคอยฟังกูเว้า ทั้งผู้ผัวก็เลยว่าอดเอา เฒ่าอดเอา เมียก็มีแต่คำไม้เสียงแข็งบักแห่งการ ส่วนพระอินทร์รำคาญ จั่งเสด็จดวงลำแล้วบินเจยดังกา ทั้งผู้ผัวก็เลยว่าเบิ่งเป็นหยังละพุ้นนา อีผีห่านั่นกาขาว เมียกะสาวไม้คานเหงือใส่หัวผัวจอ มึงบ่มีตาบ่บักผีตำ ผู้หายกำนั่นก็คือกาดำ ผัวเลยออกปากเว้าตนเจ้าให้ว่านำ ให้ว่านำ ทั้งผู้เมียอดสาวาอีกซ้ำ โตนั้นแม่นกาขาว แต่ว่าทั้งใจกู กะว่าเป็นงัวดำแท้ พระอินทร์แวลงน้ำแปลงเป็นปลาขาวใหญ่ ผัวเอ้ยสิบอกให้เมียนั้นเบิ่งดู ผัวว่าเบิ่งนั้นดู ปลาคอเพิ่งฟอยข้าง เมียกะวางยังคู่เดียวลาผัวคือเขา ว่าหนูนาบักผีเฒ่านั้นฟอยหางปลาขาวใหญ่ ทั้งผู้ผัวกะเลยว่าอดสาเว้าลงไป ใกล้สิฮอดวางแล้วสิมีมั่งดังเขา เมียกะเลยอดสาเว้าว่าปลาคอบ่ขอเถียง แต่ว่าทั้งใจกู กะว่าเป็น น้อปลาขาว ส่วนพระอินทร์กะเลยฟ้าวแปลงเป็นตาผ้าขาวของมาโยยืน เพิ่นรำคาญสองผัวเมีย พากันเว้าแต่พื้นโดดเถียงแท้ตั้งแต่กัน พอได้แล้วเท่านั้น เฒ่ากะเล่าคืนกลับไปเถียงกันหมดคืนกะบ่ตกลงได้ ผัวอยากตีเอาไว้เฮือนซานหลังบักใหญ่ เมียว่าบ่สนใจ ขี้คร้านปาดขี้คร้านเมี้ยน เฮือนกว้างกะบ่ดี เถียงกันแต่เรื่องนี้จนลาอ่อนได้นอนหลับเลิกสมควร ผู้เมียลุกตื่นมาสิจะเว้า ลุกขึ้นมาไวๆ เฒ่ามาฟังเอาข้อยสิว่า ผัดแต่เอากันมา ข้อยบ่ตีวางใด ตีว่าเจ้าผู้ฮ้าย ขอเจ้ากะพองยาว ข้อยสิตีให้เจ้านั้นหายจากคอยาว คือสิดีเกินได้ ฝ่ายผัวกะเลยเออ เมียเลยตียังของขอผัวพะลูบตำ เห็นผมดำอยู่ปื้อๆ ดอกทางหน้าโดดบ่เห็น ผัวเลยปากบ่ได้ ให้เมียเล่าตีคืน เฮ็ดจั่งใดสิทนไหว กะซ่างเป็นแทนหัวเจ้า เมียเลยเอายังของมาตีซ้ำต่อ ว่าสาธุ สาธุ สาธุเด้อ ให้ขอผัวผู้ข้านั้นยาวแท้อีหลี ตีลงไปละบาดนี้ พัดยาวยิ่งเกินประมาณ ไปตั้ง 6-7 วา ฝ่ายเมียพัดใจหาย ฮอดยามกินใส่ไม้สาว เมียแพงขี้คร้านแต่ง ปานกับแย่ไข่มดแดง ซ้ำสิกินอิ่มท้องได้โห่ฮ้องส่งบ่ไหว เมียเลยอดบ่ได้ จั่งได้เล่าตีคืน ครบสามหนกับหมดฤทธิ์ตั้งแต่พอเพียงนั้น สองผัวเมียก็เลยอันตันสมองทั้งสองฝ่าย พากันทุกข์ยากหายคือดามเจ้าดังเดิม นี่ละเพิ่นจังเพิ่มสอนสั่งให้ฟังเอา คนสิมีหรือทุกข์ก็เพราะคำจาเว้า ถือเอาตามคำเฒ่าผัวและเมียคู่ก่อน เว้านำกันอ้อนตอนอย่าถือเฒ่าคู่สอง ผัวเมียทำถูกต้องบ่มีสิ่งใดปาน แม่นสิทำแนวใดกะมั่งมูลคุณค่า พากันจำเอาถอนและสังวรต้องไต่เด้ ปากเป็นเอกเลขเป็นโท เพิ่นว่าไว้ อย่าลืมขอ ที่เพิ่นสอนนั่นล่ะนา ศรัทธา